హాయ్ అండి, వెల్కమ్ టు టాట్ నివాష్ ఛానల్. మన ఛానల్ ఇంతవరకు చూస్తున్నటువంటి ప్రతి ప్రేక్షకులకి, అలానే సబ్స్క్రైబ్ చేసినటువంటి ప్రతి ఒక్క ప్రేక్షకుడికి, అలానే రైతు సోదరులకు కూడా నా యొక్క ధన్యవాదాలు. ప్రత్యేకంగా చెప్పాలంటే మన ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేసుకోండి, వెనుకముక్కగా ఉండి, సపోర్ట్గా ఉండి, బలంగా ఉండి ఎంకరేజ్ చేసినటువంటి ఎవరైతే సబ్స్క్రైబ్ ఉన్నారో వాళ్ళందరికీ నా యొక్క ప్రత్యేక కృతజ్ఞతలు తెలియజేసుకుంటున్నాను. ఇప్పటివరకు మన ఛానల్లో ఎవరైతే టాటలు పెట్టాలనుకొని ఆసక్తిగా ఉన్నారో వాళ్ళందరూ మన ఏరియాలో కానీ, మనకు తెలిసిన వాళ్ళే కానీ, మనకు తెలిసిన బంధువులు, రిలేటివ్స్ ఎవరైనా సరే ఏ టాటలు అయినా సరే అమ్మకానికి సిద్ధంగా ఉంటే వాటిని వీడియో తీసి వాటి యొక్క డీటెయిల్స్ని మెన్షన్ చేసి స్క్రీన్ మీద కనిపిస్తున్నటువంటి 9555334643కి పంపించగలరండి. అలా పంపించినట్టు నేను యూట్యూబ్లో అప్లోడ్ చేస్తానండి. ఇది మీకు సేల్ చేసుకునే ఈజీగా ఉంటుంది. కొనుగోలు చేసుకునే వారికి వాళ్ళు చెరువు అవుతాయండి. కాబట్టి అలా పంపించగలరు. సరే, ఇప్పుడు మన ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో వాళ్ళు ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి. ఎందుకంటే అనేక వీడియోలతో నేను చేస్తుంటా కాబట్టి, అనేక కంపెనీ మోడల్తోటి నేను వీడియోలు చేస్తుంటా కాబట్టి, అవన్నీ అప్లోడ్ చేస్తుంటా కాబట్టి, అవన్నీ కూడా మీకు చేరువాలన్నా, మీరు మిస్ కాకుండా చూడాలనుకుంటే ఇప్పుడే మన ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. ఎందుకంటే ఇవన్నీ కూడా మీకు నోటిఫికేషన్ ద్వారా ముందుగానే వస్తాయండి నేను చేసిన ప్రతి ఒక్క వీడియో. సో ఈ విషయంలోకి వెళ్తే ఇది మంచి కంపెనీ గల ట్రాక్టర్ అండి. సోనాలికా DI47 RX గల కంపెనీ గల ట్రాక్టర్. మంచి కండిషన్లో ఉంది, ఎటువంటి ప్రాబ్లమ్స్ లేవు. అయితే యజమాని అయితే చాలా గ్యారెంటీగా చెబుతున్నాడండి. మంచి టాటర్ అయితే చాలా బాగుంది. టైర్లు అయితే 80% టైర్లు బాగున్నాయని చెబుతున్నాడండి. రిపేర్ అయితే అసలు ఏం లేవని చెబుతున్నాడు. సో ఎవరైతే కొనుగోలు చేయాలనుకుంటారో వాళ్ళు లింక్లో ఇచ్చిన నెంబర్కి ఫోన్ చేసి దానికి ఇంకా మీకు కావాల్సిన ఇన్ఫర్మేషన్ తెలుసుకొని, ఇంకా డైరెక్ట్గా వెళ్ళి ఒకసారి చెక్ చేసుకొని, ఒకసారి ట్రయల్ వేసుకొని, ఇంజన్ పికప్ కానీ, బాడీ పికప్ కానీ అన్ని ట్రయల్ చేసుకున్న తర్వాత యజమానితో సంప్రదించి కొనుగోలు చేసుకోవాలని తెలియజేస్తున్నానండి. సో గుడ్డి ఎవరు కొన్నారు కాబట్టి ముందుగా చెబుతున్నానండి. డైరెక్ట్గా వెళ్ళండి, ఒకసారి ట్రయల్ వేసుకోండి. సౌండ్ ఫులేషన్ కానీ, ఇంజన్ పికప్ కానీ, బాడీ పికప్ కానీ, నేను చెప్పిన టైర్లు 80% బాగున్నాయా లేదా అనేది కూడా చూసుకొని కొనుగోలు చేసుకోగలరని తెలియజేస్తున్నానండి. నేను చెప్పేదానికంటే మీరు డైరెక్ట్గా వెళ్ళి ఒకసారి చెక్ చేసుకోండి. ఇంకా మీకు ఏం కావాలో అవన్నీ కూడా ఎంక్వైరీ చేసుకొని తీసుకోగలరని మీకు తెలియజేస్తున్నాను. నాకంటే మీకు ఇంకా బాగా తెలుసు కాబట్టి, టాటా కొనే వాళ్ళకి మెకానికల్ ద్వారా వాళ్ళ ద్వారా చూపించుకుంటారు కాబట్టి అలా కొనుగోలు చేసుకోగలరని మీకు తెలియజేస్తున్నాను. సో ఎవరైతే కొనుగోలు చేయాలనుకుంటారో వాళ్ళు మాత్రమే ఫోన్కి కాల్ చేసి అనేక ఇన్ఫర్మేషన్ తెలుసుకోండి. అదనంగా ఫేక్ కాల్స్ చేసి ఇబ్బంది పెట్టొద్దండి, ఇసుకించొద్దు. వాళ్ళకి చీటి మాట చేస్తుంటే, రాంగ్ కాల్స్ చేస్తుంటే వాళ్ళకి విసుగ్గా ఉంటుంది కాబట్టి, వాళ్ళకి అనేక పనులు ఉంటారు కాబట్టి అలా చేయొద్దండి. సో ఎవరైతే కొనుగోలు చేయాలనుకుంటారో వాళ్ళు మాత్రం కొనుగోలు చేయండి. ఇది మోడల్ వచ్చేసి 2020 మోడల్ అండి. యజమాని దీనికి నిర్ణయించిన రేట్ అయితే 4,90,000 అండి. ఇది జగత్యాల లభ్యమవుతుంది. మరోసారి అండి, సోనాలికా DI47 RX గల కంపెనీ గల ట్రాక్టర్. మోడల్ వచ్చేసి 2020 మోడల్. యజమాని నిర్ణయించిన రేట్ అయితే 4,90,000 అండి. ఇది తెలంగాణ డిస్టిక్ జగత్యాలలో లభ్యమవుతుంది. కాబట్టి ఎవరైతే కొనుగోలు చేయాలనుకుంటే వాళ్ళు మాత్రమే యజమాని సంప్రదించి కొనుగోలు చేసుకోవాలని మీకు తెలియజేస్తున్నాను. సో మరో వీడియోతో మీ ముందుకు వస్తాను మీ టాట్ నివాష్ ఛానల్. ఇప్పటివరకు మన ఛానల్ ఎవరైతే సబ్స్క్రైబ్ చేసుకోలేదో వాళ్ళు ఇప్పుడే సబ్స్క్రైబ్ చేసుకుని లైక్ చేయండి, షేర్ చేయండి. ఎందుకంటే అనేక వీడియోలతో చేస్తుంటారు కాబట్టి అన్నీ కూడా మీ మిస్ కాకుండా చూడవచ్చు. కాబట్టి మన ఛానల్ ఇప్పుడే సబ్స్క్రైబ్ చేసుకుని లైక్ చేయండి, షేర్ చేయండి. మన ఛానల్కి సపోర్ట్గా నిలవండి. థ్యాంక్ యూ అండి. మరో వీడియోతో మీ ముందుకు వస్తాను మీ టాట్ నివాష్ ఛానల్. థ్యాంక్ యూ.